މަޖިލިސް 2024، އެސޯސިއޭޓް ސްޕޮންސަ ފަތަހަ މޯލް، ސީ ޓްރާންސްޕޯޓް ޕާޓްނަރ އެމްޓީސީސީ، ޓްރެވަލް ޕާޓްނަރ މޯލްޑިވިއަން. މަޖިލިސް 2024، ހެންވޭރު އުތުރު ދާއިރާ. މި ދާއިރާއަށް ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ ކެންޑިޑޭޓް ނަމްބަރު 1، އަޙްމަދު އައިފާން، ހެންވޭރު މޫންލައިޓް ވެލީ، ކާފު މާލެ. ކެންޑިޑޭޓް ނަމްބަރު 2، އިބްރާހިމް މުއިއްޒު، ހެންވޭރު މިސްޓީ ނައިޓް، ކާފު މާލެ. ކެންޑިޑޭޓް ނަމްބަރު 3، އިޝްރަތު ޙަމީދު، ހެންވޭރު ނީމާ، ކާފު މާލެ. އައްސަލާމު ޢަލައިކުމް. މަޖިލިސް ބަހުސް 2024 ހެންވޭރު އުތުރު ދާއިރާގެ ބަހުސް ޓީވީން ބައްލަވާ އަދި ދިވެހިރާއްޖޭގެ އަޑުން އަޑުއައްސަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ބަހުސަކީ ޕަބްލިކް ސަރވިސް މީޑިއާ، ޕީއެސްއެމުން އިންތިޒާމްކޮށްގެން މި ބަހުސް ކުރިއަށް ގެންދިއުމުގެ މައިގަނޑު މަޤްޞަދަކީ ރައްޔިތުންގެ މަންދޫބުންގެ ގޮތުގަ ރައްޔިތުންގެ މަޖިލީހުގަ އެ ރައްޔިތުން ތަމްސީލް ކުރުމަށް ކުރިމަތިލައްވާ ކެންޑިޑޭޓުންނަކީ ކޮބައިކަމާ، އެ ކެންޑިޑޭޓުން ގެންގުޅުއްވާ ސިޔާސަތާ ތަޞައްވުރަކީ ކޮބައިކަން ރައްޔިތުންނަށް ހާމަކޮށްދިނުން. އަދި ހަމަ އެހެންމެ މަޖިލީހަށް ކުރިމަތިލައްވާ ކެންޑިޑޭޓުންނަށް އެ ކެންޑިޑޭޓުންގެ ސިޔާސަތުތަކާ އެ ކެންޑިޑޭޓުން އިންތިޚާބު ކުރަންވީ ސަބަބު ރައްޔިތުންނަށް ވިދާޅުދެވުމުގެ ފުރުޞަތު ފަހިކޮށްދިނުމަކީ ވެސް އަޅުމެން މި ބަހުސް ގެނެސްދިނުމުގެ މަޤްޞަދުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. މިހިސާބުން އަޅުގަނޑު ބަހުސްގަ އަޅުމެން ދެއްވި ދައުވަތު ގަބޫލުކުރައްވާ މި ދާއިރާއަށް ކުރިމަތިލައްވާފަވާ ތިން ކެންޑިޑޭޓުން ވެސް ބައިވެރިވަޑައިގަންނަވާ ކަމަށްޓަކާ އަޅުމެން ޓީމުގެ ފަރާތުން ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. ބަހުސް ކުރިއަށް ދާނެ ގޮތް އަޅުން ދަންނަވާލާނަން. މި ބަހުސް ކުރިއަށް ދާނީ މައިގަނޑު ދެ ބުރަކަށް ބަހާލައިގެން. ފުރަތަމަ ބުރުގަ ތައާރަފް ވަޑައިގަތުމުގެ ފުރުޞަތުގެ އިތުރުން އަޅުމެން ތިން ސުވާލެއް ތިބޭފުޅުންނަށް ދަންނަވާލާނަން. އަދި ހަމަ އެހެންމެ މިއިން ކޮންމެ ފުރުޞަތެއްގަ ވެސް ތިބޭފުޅުން ވާހަކަ ދައްކަވަން ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓުގެ ވަގުތުކޮޅެއްކަން އަޅުން ފާހަގަކޮށްލަން. ދެވަނަ ބުރުގަ ވެސް އަޅުމެން ދަންނަވާލާނީ ތިން ސުވާލު. ކޮންމެ ސުވާލެއްގެ ޖަވާބު ދެއްވަން ލިބިވަޑައިގަންނަވާނީ ހަމަ އެންމެ މިނެޓެއް. ބަހުސް ނިންމާލުމުގެ ގޮތުން ފަހުބަސް ވިދާޅުވާން ފުރުޞަތެއް އަޅުމެން އަރުވާނަން. މި ފުރުޞަތުގަ ކޮންމެ ބޭފުޅަކަށް ވެސް ދޮޅު މިނެޓުގެ ވަގުތުކޮޅެއް ލިބިވަޑައިގަންނަވާނެ. ވަގުތު ހިނގަމުންދާ ގޮތް ތިބޭފުޅުންގެ ކުރިފުޅުމަތީގަ އެވާ ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވާން 10 ސިކުންތަށް ވުމުން ސްކްރީނުން ހިނގަމުންދާ ނަންބަރުތައް ރަތްކުލައަށް ބަދަލުވެގެން ދާނެ. ހަމަ ވަގުތު ހަމަވުމާއެކު އަޅުމެން މައިކު ކަނޑާލާނެ ވާހަކަ ދަންނަވަން. އެންމެ ފުރަތަމަ ތައާރަފް ވަޑައިގަތުމުގެ ފުރުޞަތު ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް އަރުވާނަން. ތައާރަފް ވަޑައިގަތުމަށްޓަކާ މި އަރުވާ ފުރުޞަތުގަ އަޅުމެން މި ފުރުޞަތު މި ތިބޭފުޅުން އަރުވަމުން ދާނީ އިލެކްޝަންސް ކޮމިޝަނުން ތިބޭފުޅުންގެ ކެންޑިޑޭޓް ނަންބަރު ތަރުތީބު ކުރައްވާފަވާ ގޮތަށް ހަމަ އެ ތަރުތީބުން. ދެން އަޅުމެން މި ފުރަތަމަ ތައާރަފްވާން މިދޭ ފުރުޞަތުގެ ކުރިން އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ލިބޭ ވަގުތުކޮޅުގެ ތެރޭގަ ތިބޭފުޅުން ވާހަކަފުޅު ދައްކަވާ، އޭގެ ވަގުތު ހަމަވުމުގެ ކުރިން ނިންމަވާލެއްވި ނަމަވެސް، ޝުކުރިއްޔާ ނުބުނާނަމަ އަޅުމެން މަޑުކޮށްލާނަން. ތިބޭފުޅުން ނިންމަވާލައްވަމުން ޝުކުރިއްޔާ ވިދާޅުވީމަ އަޅުމެން ދެން ހުރި ކެންޑިޑޭޓަށް ފުރުޞަތު އަރުވާނަން. ދެން މި ފުރަތަމަ ބުރުގެ މި ތައާރަފްގެ ބަޔަށް ޖެހިލާއިރު، ތިޔަ ކެންޑިޑޭޓުގެ ކުރު ތައާރަފަކީ ކޮބައިތޯ އަދި ތިޔަ ދާއިރާއަށް ވާދަކުރައްވާ ހުރިހާ ކެންޑިޑޭޓުންގެ ތެރެއިން ވަކި ތިޔަ ކެންޑިޑޭޓު އިންތިޚާބު ކުރަންވީ ކީއްވެގެންތޯ؟ އެންމެ ފުރަތަމަ އަޅުން ފުރުޞަތު އަރުވާނީ ކެންޑިޑޭޓް ނަންބަރު 1ކަށް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ހެންވޭރު އުތުރު ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން އަދި ދުރާ ގާތުން މި ބަހުސް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. އާދެ، ފުރަތަމަ ކަމަކަށް ވެސް އަޅުގަނޑުގެ ނަން، އަޅުގަނޑުގެ ތައާރަފަކާއި އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. އަޅުގަނޑަށް ކިޔަނީ އަޙްމަދު އައިފާން. އަޅުގަނޑަކީ ހެންވޭރު މޫންލައިޓް ވެލީގެ ކުއްޖެއް. އަޅުގަނޑު އުޅެ ބޮޑުވީ ހެންވޭރު އުތުރު ދާއިރާގަ. އަޅުގަނޑަކީ ވަރަށް ކުޑައިރުން ފެށިގެން މި އެކި ކަހަލަ ހަރަކާތްތަކުގަ އިސްނަގައިގެން މަސައްކަތް ކުރަމުން އައި ކުއްޖެއް. އަޅުގަނޑު ކިޔަވާފަ، އަޅުގަނޑު މަތީ ތައުލީމު ހާސިލުކޮށްފަ ވަނީ ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަންގެ ފީލްޑުން. އާދެ، އަޅުގަނޑަކީ ފެށުނީންސުރެ މި އަޅުގަނޑު އުމުރުން 18 އަހަރު ވީންސުރެ އަޅުގަނޑަކީ ސިޔާސީ ހަމަ އެކި އެކި ކަންތައްތަކުގަ ހަރަކާތްތެރިވަމުން އަންނަ ކުއްޖެއް. އަޅުގަނޑުގެ ފުރަތަމަ ސިޔާސީ ހަޔާތް ފެއްޓީ ޑީއާރްޕީން. އޭގެ ފަހުން އަޅުގަނޑު ސޮއިކުރީ ޕީޕީއެމްއަށް. ޕީޕީއެމުން ސޮއިކޮށްގެން އާދެ. ވަގުތު ހަމަވެއްޖެ އިނގޭ. އާދެ، ކެންޑިޑޭޓް ނަމްބަރު ދޭކަށް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ އަށް ޙަމްދު ކުރަން، ރަސޫލާއަށް ޞަލަވާތް ކިޔަން. މި ޕްރޮގްރާމް ލައިވްކޮށް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުގެ ސިޔާސީ ހަޔާތާ ބެހޭގޮތުން ބުނާ ކަމަށް ވަންޏާ، އަޅުގަނޑުގެ ސިޔާސީ ހަޔާތް ފެށިގެން އައީ އަޅުގަނޑުމެން ވަރަށް ކުޑައިރު. އަޅުގަނޑުގެ ބައްޕަޔަކީ އަލްމަރްޙޫމް ނޫވިލާ ޅަހުއްތު، ހެންވޭރު މިސްޓީ ނައިޓް. އަޅުގަނޑުގެ މަންމަޔަކީ ލަތީފާ އަޙްމަދު، ހެންވޭރު ލައިލަކް ހައުސް. އަޅުގަނޑުމެން އިސްލާހީ ބަދަލަކަށް ގައުމު ބޭނުންވެގެން ރާއްޖޭގަ އެ އަޑު އުފުލަމުން ދިޔަ ވަގުތު އަޅުގަނޑަށް ފެނުނީ އަޅުގަނޑުމެންގެ ސިޔާސީ މަސްރަހުން ޕާޓީތައް އުފެދުމުގެ ހުއްދަ ލިބިގެން ދިޔަތަން. އަޅުގަނޑު އެމްޑީޕީއާ ޖޮއިން ކުރީ 2005 ވަނަ އަހަރު. އެމްޑީޕީއަކީ ރާއްޖޭގެ އޭރު އޮތް ސިޔާސީ ކަންކަމުގެ ހައްލަކަށް އޮތް ޕާޓީ ކަމުގަ އަޅުގަނޑަށް ފެނިގެން. އެ ޕާޓީގެ ސިޔާސަތަކީ ރާއްޖޭގެ އެ ވަގުތު އޮތް ހާލަތަށް ވަރަށް މުހިއްމު ބަދަލުތަކެއް ކަމުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭތީވެ. އަޅުގަނޑު އަދިވެސް މިހިރީ އެމްޑީޕީގަ. އަޅުގަނޑު ވާދަ ކުރަމުން މިގެންދަނީ ރާއްޖޭގެ އެންމެ ބޮޑު އާދެ، ކެންޑިޑޭޓް ނަމްބަރު ތިނެއް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ހެންވޭރު އުތުރު ދާއިރާގެ ރައްޔިތުން އަޅުގަނޑުގެ ތަޢާރަފެއް ދެންޏާ އަޅުގަނޑު ބުނާނީ އަޅުގަނޑަކީ ހެންވޭރު އުތުރު ދާއިރާއިން އުފަން ދަރިއެއްގެ ގޮތުގަ. އަޅުގަނޑުގެ އެޑްރެސްއަކީ ހެންވޭރު ނީމާއީ އަޅުގަނޑުގެ ދާއިމީ ވެސް މިހާރު އުޅޭ ވެސް ހަމަ އެޑްރެސް. އަޅުގަނޑުގެ މަންމަޔަކީ ސޯބިރާ އަޙްމަދު އަދި ބައްޕަޔަކީ ޙަމީދު. އެގޮތުން އަޅުގަނޑު އިޝްރަތޭ ބުނެފިޔާމު ނޭނގޭނެ މީހެއް ހަމަ ހެންވޭރު އުތުރު ދާއިރާގަ ނުހުންނާނޭ ބުންޏަސް އަޅުގަނޑު ދަންނަވާނީ މީ ދޮގެއް ނޫނޭ. އަޅުގަނޑު އެއާޕޯޓްގަ މަސައްކަތް ކުރާތާ މިވަނީ މިހާރު 39 އަހަރު. ނާންނައޭ ގަޑިޖެހިފަކާއެއް ނޯންނާނެ. އަޅުގަނޑު އެއާ ޓްރެފިކްގަ މަސައްކަތް މި ކުރަމުން މި ގެންދަނީ. އަޅުގަނޑުގެ ކުޅިވަރު ހަޔާތުގަ މުޅި ދިވެހިރާއްޖެ ވެސް އަޅުގަނޑު ދަންނާނެ މިވަގުތު. އެހެންވީމަ އަޅުގަނޑު މިކަމާ ގުޅިގެން އަޅުގަނޑުގެ ކެރިއާގަ އަޅުގަނޑު ބޭނުން ވަނީ އަސްލުގަ ރައްޔިތުންނަށް ހަމަ ރައްޔިތު މަޖްލިސް ތެރެއިން ވެސް އަޅުގަނޑު ހަމަ މި މަސައްކަތުގަ އެއާޕޯޓުގެ މަސައްކަތް ކުރިހެން ހަމަ އެގޮތަށް އެ ތެދުވެރިކަމާ އެއްކޮށް ހަމަ އެ ގިނަ ދުވަހު ހަމަ އެ ނިޔަތުގަ ހެންވޭރު އުތުރު ދާއިރާގެ ހުރިހާ ރައްޔިތުންނަށް ހަމަ މަސައްކަތް ކޮށްދޭން. ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. ފުރަތަމަ ތަޢާރަފްވުމުގެ މި ފުރުސަތަށްފަހު އަޅުމެން ފުރަތަމަ ބުރުގެ ސުވާލުތަކާއިގެން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން. މަޖިލިސް 2024، އެސޯސިއޭޓް ސްޕޮންސަ ފަތަހަ މޯލް، ސީ ޓްރާންސްޕޯޓް ޕާޓްނަރ އެމްޓީސީސީ، ޓްރެވަލް ޕާޓްނަރ މޯލްޑިވިއަން. ގައުމީ ކުޅިވަރު އެސޯސިއޭޝަން ގެ ބަދަލުވީމަ ނިމުނީކީ ނޫނޭ ހަސަން. އަދިވެސް ގެއަށް ހާދަ ބައިވަރު އެއްޗިއްސެއް ގަންނަން ޖެހޭ. ތި ހުރިހާ ކަމަކާ ހާސް ނުވެބަލަ. ހިނގާބަ. ޖީބަށް ލުއިކޮށް ފަތަހައިން ތި ހުރިހާ ކަމެއްގެ ހައްލު ލިބޭ. ކޮބާ؟ މަ އޭރުވެސް ބުނީމެއްނު ހުރިހާ އެއްޗެއް ލިބޭނެ. އާދެ، މަޖިލިސް ބަހުސް 2024 ހެންވޭރު އުތުރު ދާއިރާގެ ބަހުސް ޓީވީން ބައްލަވާ އަދި ދިވެހިރާއްޖޭގެ އަޑުން އަޑުއައްސަވާ އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ދެން މިއޮތީ މި ބަހުސްގެ ފުރަތަމަ ބުރުގެ ސުވާލުތައް. މި ބުރުގަ އަޅުމެން ތިން ސުވާލެއް ދަންނަވާލާނަން. ކޮންމެ ސުވާލެއްވެސް އަޅުމެން ދަންނަވާލާނީ އެއްފަހަރުކަން އަޅުން ހަމަ ފާހަގަކޮށްލަން. ސުވާލު ތަކުރާރެއް ނުކުރާނަން. އެއަށްފަހު ކޮންމެ ބޭފުޅަކުވެސް އެ ސުވާލަކަށް ޖަވާބު ދެއްވުމަށް އަޅުމެން މި ބުރުގަ މި ސުވާލުތަކަށް ޖަވާބު ދެއްވުމަށް ދޭނީ 1 މިނެޓުގެ ވަގުތުކޮޅެއް. ހަމަ ގަޑިއަށް ސަމާލުކަން ދެއްވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުމެން ގަޑި ހަމަވުމާއެކު މައިކުން އަޑު ކަނޑާލާނެ ވާހަކަ ދަންނަވަން. ސުވާލުތައް އަޅުމެން މި ބުރުގަ ތިބޭފުޅުންނަށް ކުރިމަތި ކުރާނީ، މި ކެންޑިޑޭޓް ނަމްބަރު ދޭކުން އަޅުމެން މި ބުރުގެ ސުވާލުތައް ފަށާނީ. އެގޮތުން މި ބުރުގެ ފުރަތަމަ ސުވާލެއް ގޮތުން، ތިޔަ ކެންޑިޑޭޓުގެ ކިބައިގަ ހުރި ކޮން ކޮލިޓީއަކުން ނުވަތަ ކޮން ތަޖުރިބާއަކުންތޯ ތިޔަ ކެންޑިޑޭޓު ހޮވިވަޑައިގެންފި ނަމަ، ދާއިރާގެ ކުރިއެރުމަށް ފައިދާ ކުރާނީ؟ ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު ދޭކަށް. އަޅުގަނޑު ސިޔާސީ ހަރަކާތް ފެށިގެން މިހާ ދުވަހު މަސައްކަތް ކުރަމުން ދާއިރު، އަޅުގަނޑުގެ ދާއިރާގަ އަޅުގަނޑަށް ނޭނގޭ ގޭބިސީއެއް، އަޅުގަނޑަށް ނޭނގޭ މީހެއް، ހާލަތު ހުރި ގޮތެއް ނޭނގޭ ގެ މަދުވާނެ. އަޅުގަނޑު ރާއްޖޭގެ އިސްލާހީ މަސައްކަތުގެ ފެށިގެން މިހާތަނަށް އައިރު، ރާއްޖޭގެ އެންމެ އިދިކޮޅު ޕާޓީ އެމްޑީޕީގެ އެއްވެސް އިންތިހާބެއްގަ ދާއިރާގަ އެ ކެމްޕޭނުގަ ލީޑިން ރޯލެއް ނުކުޅެ އިންތިހާބެއް އަދި މިހާތަނަށް ދާއިރާގަ ބޭއްވިފަކާ ނުވާނެ. އަޅުގަނޑަކީ ނަޒާހަތްތެރިކަން ސާބިތުކޮށްދީފަ، ކުރިއަށް މި މަޖިލީހުގަ، ކުރިއަށް ނިމިގެން ދިޔަ މަޖިލީހުގަ އަޅުގަނޑުގެ ޕާޓީ ސްޓޭންޑް ބަދަލު ނުކުރާނެ ކަމުގަ އަޅުގަނޑު ދާއިރާގެ މީހުން ކައިރި ވައުދުވިން. އަޅުގަނޑު މިހިރީ އެ ސްޓޭންޑްގަ. އަޅުގަނޑު މި އަޅުގަނޑަށް ބައިވަރު އޮފާތައް ވެސް އައި، ބައިވަރު ހުށަހެޅުންތައް ވެސް. ނަމަވެސް އަޅުގަނޑު އެކަން ރައްޔިތުން އަޅުގަނޑަށް ދެއްވި ވޯޓު އެ ދެއްވި ޕާޓީގަ ދެމިހުރެ ދައުރު ނިންމާލުމަށްޓަކާ އަޅުގަނޑު އަދިވެސް މިހިރީ އަޅުގަނޑު ރައްޔިތުން ހޮވައިދިން ޕާޓީގަ އެ ސްޓޭންޑްގެ މަތީގަ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އާދެ، އަޅުންގެ ކޮލިޓީ އަޅުން ދަންނަވާނީ، އަޅުން 39 އަހަރު މަސައްކަތްކުރީ ގަޑި ނުޖެހި ނާންނަ ގޮތަށް. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އަޅުން މި މަޖިލިސް ތެރެއިން ވެސް އަޅުން މަސައްކަތް ކުރާނީ ވެސް ހަމަ ދާއިރާގެ ރައްޔިތުންނަށް ހަމަ ނަމޫނާއެއްގެ ގޮތުގަ އެމީހުން ބޭނުންވާ ކޮންމެ ކަމެއް އެމީހުންނަށް ފަހިކޮށްދެވޭނެ ގޮތަށް އަޅުންގެ ހަމަ އެމީހުންގެ އެއްބާރުލުމާ އެއްކޮށް އަޅުން ހަމަ ހުރިހާ މަސައްކަތެއް ކުރާނީ. ދެން ކުރިއެރުމުގަ އަޅުން ދަންނަވާނީ މިހާރު އެބަހުއްޓޭ ބައިވަރު ހެންވޭރު އުތުރު ދާއިރާގެ ބައިވަރު ކަންތައްތައް އަލިއަޅުވާލަން ވެފަ. އެހެންވީމަ އަޅުން އެ ކަންތައްތައް އެމީހުންނާ އެއްކޮށް ވާހަކަ ދައްކާގެން ހަމަ ކޮންމެ ދުވަހަކު ދިމާވެ އެގޮތަށް ވާހަކަ ދައްކާގެން އެ ހުރި ކަންތައްތައް އަޅުން ހަމަ ރަނގަޅުކޮށްދެވޭތޯ މަޖިލިސް ތެރެއިން ގަވާއިދުތަކެއްގެ ތެރެއިން އަޅުން ހަމަ ވަރަށް މަސައްކަތް ކުރާނެ ވާހަކަ ދަންނަވަން އަޅުންގެ ދާއިރާގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް. މިހާރު ވެސް އެބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑަކީ މަގުމަތިން ދިމާވެއްޖެ އަޅުގަނޑަކީ ސަކަ މިޒާޖެއްގެ މީހެއް. އެހެންވީމަ ދިމާވެއްޖިއްޔާމު އެމީހުންނާ ވާހަކަ ދައްކާލާ ސަކަރާތް ޖަހާލާ ހާލު ބަލާނުލާ އަޅުގަނޑު ދާ ފަހަރެއް ނުހުންނާނެ. ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. އާދެ، ދާއިރާގެ ކުރިއެރުމަށް އަޅުގަނޑަށް ކޮށްދެވޭނެ ކަންތައްތަކަކީ ސަރުކާރާ ގުޅިގެން މަސައްކަތް ކުރުން. ސަރުކާރުން އައި ވަރަށް ވަރުގަދަ މެނިފެސްޓޯއަކާ އެކީގަ ދާއިރާއަށް އަދި ދާއިރާ އެކަންޏެއް ނޫން، މުޅި ދިވެހި ރާއްޖެއަށް ތަރައްގީގެ ބިޔަ މަޝްރޫއުތަކެއް އެ މެނިފެސްޓޯގަ އެކުލެވޭ. މި މެނިފެސްޓޯގަ ހުރި ކަންކަން ތަންފީޒު ކުރުމަށް އަޅުގަނޑުގެ ފަރާތުން ފުރިހަމަ އެއްބާރުލުން ސަރުކާރަށް ލިބިގެން ދާނެ. ދާއިރާގެ ރައްޔިތުންގެ ވިސްނުން ހުރީ އެގޮތަށް. ދާއިރާގެ ރައްޔިތުން ބޭނުންވަނީ މިއަދު ސަރުކާރާ އެކީގަ މަސައްކަތް ކުރާނެ، އަދި ދާއިރާގެ ރައްޔިތުންނާ ގާތް ގުޅުމެއް ބާއްވާނެ ފަދަ ކެނޑިޑޭޓެއް ކަމަށް ދާއިރާގެ ފަރާތުން އަޅުގަނޑު ބައްދަލުކުރި ހަމަ ހުރިހާ ރައްޔިތުން ވެސް ހަމަ ތަކުރާރުކޮށް ބުނަމުން ދަނީ. އެހެންވީމަ އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންނަށް ދޭނެ ޔަގީން ކަމަކީ އަޅުގަނޑު މަސައްކަތް ކުރާނީ އަބަދުވެސް ދާއިރާގެ ރައްޔިތުންނާ އެކީ ކަމަށް، ދާއިރާގެ ރައްޔިތުންގެ ހާލު ކޮންމެ ދުވަހަކުވެސް ހަމަ އަޅުގަނޑު ގާތުން ބަލަމުން، އެ ދާއިރާގެ ރައްޔިތުންނަށް ދިމާވެފަ ހުރި ދަތިތަކާ ސަރުކާރު ތެރެއިން ދާއިރާގެ ރައްޔިތުންނަށް ކޮށްދެވެން ހުރި ކަންތައްތައް، އަނެއް ހޯދާ ދެވެން ހުރި ފަސޭހަތައް ހޯދާ ދޭން އަޅުގަނޑު މަސައްކަތް ކޮށްދޭނެ. އެއީ ވަކި ފިކުރަކަށް ބަލައިގެނެއް ނޫން. އެއީ ހަމަ ހުރިހާ ފިކުރެއްގެ ހަމަ ދާއިރާގަ ތިބި. އާދެ، ޝުކުރިއްޔާ. ދެން މިއޮތީ މިބުރުގެ ދެވަނަ ސުވާލު. ދެވަނަ ސުވާލުގެ ޖަވާބު ދިނުމަށް އަޅުގަނޑު ފުރަތަމަ ފުރުސަތު އަރުވާނީ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. އަޅުން ސުވާލު ދަންނަވާލާނަން. ތިޔަ ކެންޑިޑޭޓް ގެންގުޅުއްވާ މި ދާއިރާގެ ތަސައްވުރަކީ ކޮބައިތޯ އަދި އެ ތަސައްވުރު ހަގީގަތަކަށް ހެދުމުގަ ތިޔަ ކެންޑިޑޭޓަށް އަދާކުރެއްވޭނެ ދައުރަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ. އަޅުން ތަސައްވުރަކީ އަޅުން އަސްލުގަ ވިސްނާ ގޮތުގަ ވެއްޖެ ހަމަ ހެންވޭރު އުތުރު ދާއިރާގަ މިހާރު ވެސް އެބަތިބި ދުވަސްވެފަ ތިބި ވަރަށް ގިނަ މީހުން. ކޮށްޓެއްގެ ތެރޭގަ މި މީހުން މި ތިބެނީ އަސްލުގަ އިނގޭތޯ ބޭރަށް ނުކުމެލާނެ ތަނެއްވެސް ނެތިފަ، އުފާވެރި މާހައުލެއްވެސް އެމީހުންނަކަށް މިހާރު އޮތީކީއެއް ނޫން. އެމީހުންނާ ބައްދަލުކޮށްލަން އެމީހުންނާ ޖެހިގެން ހުންނަ ގޭގެ މީހުންނަކާ ވެސް އެމީހުންނަކާ ބައްދަލުވެސް ވެލަނުލާ. އެހެންވީމަ އަޅުން މަސައްކަތް ކުރާނީ އެމީހުންނަށް އުފާވެރި މާހައުލެއްގަ ނުކުމެލާ އެމީހުންގެ ހުންނަ މާޔޫސްކަން ފިލުވާލެވޭނެ ކަހަލަ ގޮތަކަށް ސަރުކާރުގެ ތެރޭ ދާއިރާތަކާ ވާހަކަ ދައްކާގެން އެކަން ހައްލުކޮށްދެވޭތޯ ވަރަށް ބޮޑަށް. ދެން ކުޑަކުދިންނަށް ވެސް މިހާރު ރައްކާތެރި ވެއްޓެން ހުރިހެންނެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ. ޕާކަކަށް ދިޔަސް ވެސް އެތާ ތިބެނީ ހުސް ބިދޭސީ މީހުން. މަންމަމެންނަކަށް އެމީހުން އަތުން ދޫކޮށްލާކަށެއް ނުކެރޭ. އެހެންވީމަ އަޅުން ބަލާނީ މިކަންތައްތައް ވެސް ކުޑަކުދިންނަށް ވެސް އަދި ޔޫތަށް ވެސް އެމީހުންނަށް ނުކުމެ ކުޅިވަރު ކުޅެލެވޭ، އަނެއް ކުށެއްގެ ވެއްޓަށް ނުދެވޭނެ ރަނގަޅު ގޮތެއް ވޭތޯ. ޝުކުރިއްޔާ. އާދެ، ކެންޑިޑޭޓް ނަމްބަރު 1. އާދެ، އަޅުގަނޑުގެ ތަސައްވަރަކީ ހަމަ ސަރުކާރުގެ ތަސައްވަރު، ދާއިރާގެ ރައްޔިތުންނަށް ހެވާ ފާގަތިކަން ލިބޭނެ ތަސައްވަރެއް އަޅުގަނޑުގެ ތަސައްވަރަކީ. އަޅުގަނޑު އެދެނީ، އަޅުގަނޑު ބޭނުން އަޅުގަނޑުގެ ދާއިރާގަ އެބަތިބި ވަރަށް ގިނަ ރައްޔިތުން ބޯހިޔާވަހިކަމުގެ ދަތި ދަތީގަ ދިރިއުޅެމުންދާ ރައްޔިތުން. މި ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ހޯދާ ދޭން ސަރުކާރު ތެރެއިން އަޅުގަނޑު ސަރުކާރާ ގުޅޭ މުއައްސަސާތަކާ އަދި ކަމާ ބެހޭ އެކި އެކި ވުޒާރާތަކަށް ގޮސް އަޅުގަނޑު އެކަންކަމުން ހައްލު ހޯދާދޭން އަޅުގަނޑު މަސައްކަތް ކޮށްދޭނަން. އިރާދަ ކުރެއްވިއްޖާމަ އަޅުގަނޑު މަސައްކަތް ކުރާނީ ހަމަ ސަރުކާރާ އެކީގަ ރައްޔިތުންނަށް މި ދިމާވެފަ ހުރި ހުރިހާ ކަހަލަ އަދި ސިއްހީ ކަންކަމުގަވެސް މި ދިމާވާ ދަތިތައް ފިލުވާދޭން ހަމަ ހުރި ކޮށްދެވެން ހުރި ކަންތައްތައް އަޅުގަނޑު ސަރުކާރު ތެރެއިން އަދި ސަރުކާރަށް ޕްރެޝަރ ކޮށްގެން ވެސް ކުރަން ޖެހޭ ކަންތައްތައް ހަމަ ކުރުމުގަ އަޅުގަނޑު ދެމިހުންނާނެ. އެހެންމަ އަޅުގަނޑުގެ ތަސައްވަރަކީ ވަރަށް ސާފު، ރައްޔިތުންގެ ތަސައްވަރު އަޅުގަނޑުގެ ތަސައްވަރަކީ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. އަޅުގަނޑުމެންގެ ދާއިރާގަ ހުރި ހުރިހާ މައްސަލައަކީ މާލެ ސިޓީގައި ހަމަ އާއްމުކޮށް ހުރިހާ ދާއިރާތަކެއްގަވެސް ހުރި މައްސަލަ. އެއީ ބޯހިޔާވަހިކަމުގެ މައްސަލަ، ޕާކިން މައްސަލަ. ދެން ތޮއްޖެހިފައިވާ މާލެއަށް މައިގަނޑު ހައްލެއް ހޯދަދިނުމަށް، ހޯދަދީ ހިތްހަމަޖެހޭ ދިރިއުޅުމެއް އުޅުމަކީ އަޅުގަނޑުމެން ޕާޓީ އެމްޑީޕީގެ ތަސައްވަރު. އަޅުގަނޑުމެން ވާނީ މާލޭގެ ބޯހިޔާވަހިކަމު އަދި ރާއްޖޭގަ އަދި މިހާތަނަށް ނިހިނގާވަރުގެ ބިޔަ ބޮޑު މަޝްރޫއެއް މިދިޔަ ސަރުކާރުން ހިންގާލަދީފަ. މި މަޝްރޫއު މިހާރު އޮތް ހިސާބަކީ މި ސަރުކާރުން އެކި އެކި އުޒުރު ދައްކާ، އެ ހައްގުވެރިންނަށް ހަވާލު ކުރުމުގަ ބައިވަރު މައްސަލަތަކެއް އެބަ ދިމާވޭ. އަޅުގަނޑު މި މަޖިލީހަށް، 20 ވަނަ މަޖިލީހަށް ހޮވިއްޖެ ނަމަ، މަޖިލީހުގެ ކޮމިޓީތަކާ، އެ އިދާރާތަކާ ގުޅިގެން އެ ލިބެންޖެހޭ ރައްޔިތުންނަށް އެ ހޯދާ ދިނުމަށްޓަކާ ކެނޑިނޭޅި މަސައްކަތް ކުރާނަން. ތިލަފަތަށް ވޯޓް 2. ޝުކުރިއްޔާ. އަދި ދެން މިއޮތީ މިބުރުގެ ފަހު ސުވާލު. އަދި ތިންވަނަ ސުވާލަކީ، މަޖިލީހަށް ހުށަހެޅޭ މައްސަލަތަކުގަ ތިޔަ ދާއިރާގެ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހޯއްދަވާނެ ގޮތަކީ ކޮބައިތޯ؟ މިބުރުގަ އަޅުމެން މި ސުވާލަށް ޖަވާބު ދިނުމަށް ފުރަތަމަ ފުރުސަތު އަޅުމެން ދޭނީ ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް. އާދެ، ފުރަތަމަ ކަމަކަށް ވެސް އަޅުގަނޑު އިންތިހާބު ކުރި ރައްޔިތުންނަކީ އަޅުގަނޑު ޖަވާބުދާރީވާން ޖެހޭ ފަރާތްތައް. އަޅުގަނޑުގެ މި މަޖިލީހުގެ މި ދައުރު އަދި އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުން އަޅުގަނޑު ހޮވާ ދެއްވައިފި ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑު މަސައްކަތް ކުރާނީ ހަމަ ރައްޔިތުންގެ ވިސްނުމާ ފިކުރާ އެއްގޮތަށް. ސަރުކާރުން އަދި ވަކި ގޮތަކަށް އަމަލު ކުރަން ބުނި ކަމުގަ ވިޔަސް އެއީ ރައްޔިތުން އެކަމަށް އެދޭ ކަމެއްތޯ އަޅުގަނޑު ބަލާނަން. މި އަޅުމެން ޖަވާބުދާރީ މި ވާންޖެހެނީ އާހިރުގަ ރައްޔިތުންނަށް، ރައްޔިތުން އަޅުމެންނަށް ވޯޓް މިދިނީ. އަދި އަޅުމެން ވަކި ޕާޓީއަކުން އައިކަމުގަ ވިޔަސް އެކި ތަފާތު ފިކުރުގެ މީހުންނާއެކީ މަސައްކަތް ކުރަން އެބަ ޖެހޭ އިނގޭ. އެކި ޕާޓީގެ ނޫނީ އެކި ފިކުރުގެ މީހުންނާ ވާހަކަ ދެކެވެން އެބަޖެހޭ، އެމީހުންގެ ހިޔާލު ހޯދަން ޖެހޭ. އެހެންމަ އަޅުގަނޑު މަސައްކަތް ކުރާނީ ދާއިރާގެ ރައްޔިތުންގެ ވިސްނުމާ ފިކުރާ އެއްގޮތަށް އަޅުގަނޑުގެ ދާއިރާއަށް އެންމެ ރަނގަޅު، އެންމެ ފަހިވާނެ ގޮތްގޮތަށް ކަންތައްތައް ހޯދާދިނުމުގަ އަޅުގަނޑު މަސައްކަތް ކުރާނީ. ޝުކުރިއްޔާ. އަދި ކެންޑިޑޭޓް ނަމްބަރު 2. އަޅުގަނޑަކީ މިދިޔަ 19 ވަނަ މަޖިލީހުގެ ސަރުކާރުގެ މެމްބަރެއް ގޮތުގަ ހުރެ، ސަރުކާރުގެ ވަޒީރު މަޖިލީހަށް ހާޒިރުކޮށް، ދާއިރާގެ އެކި އެކި މީހުންގެ ޝަކުވާތަކާ، އެ ޝަކުވާތަކުގެ ޖަވާބު މި އެ ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދީފަ ހުރި މެމްބަރެއް. އަޅުގަނޑު ވާނީ އޭގެ ކިތަންމެ މައްސަލައެއް މަޖިލިސް ފްލޯއަށް އެ ވަޒީރުން ހާޒިރުކޮށް، އެ ރައްޔިތު މީހާ، އެ ދާއިރާގެ ރައްޔިތު މީހާ ބޭނުންވާ ޖަވާބު އެ ރައްޔިތު މީހާއަށް މި އިއްވާލަދީފަ، ހޯދަދީފަ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑަކީ ދާއިރާގެ މީހުންނަށް އަބަދުވެސް ރީޗް ވެވޭ، އަޅުގަނޑުގެ އެމީހުންގެ ކޯލްތަކަށް ޖަވާބު ދެވި ދާއިރާއަށް ވަރަށް ގުޅުން ބޮޑު މީހެއް. އެހެންމަ އަޅުގަނޑު ދާއިރާއަށް ކޮށްދެވޭނެ ބައިވަރު ކަންތައްތައް ހުންނާނެ ކަމުގަ، ދާއިރާ 20 ވަނަ މަޖިލީހަށް ހޮވިއްޖާމަ ދާއިރާ ރައްޔިތުންގެ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ބުރުގެ މި ފަހު ސުވާލުގެ ފަހު ޖަވާބު ދެއްވުމަށް އަޅުމެން ފުރުސަތު މި ދެނީ ކެންޑިޑޭޓް ނަމްބަރު 3ކަށް. ޝުކުރިއްޔާ. އަޅުގަނޑަކީ އަބަދުވެސް ދާއިރާގެ މީހުންނަށް ވަރަށް ރައްޓެހި މީހެއް. އެ އަޅުގަނޑުގެ ނުކުމެ ހަމަ އޮފީހަށް ދާ ގަޑީގަވެސް ދިމާވާ ކޮންމެ މީހަކާވެސް ވާހަކަ ދައްކާލާ އެމީހުންގެ ހުރޭ ބައިވަރު ޝަކުވާތައް. މިހާރުވެސް ހަމަ ރައްޔިތުންގެ މަޖިލިސްއަށް ހޮވާފައި ތިބޭ މި ބޭފުޅުންގެ ފަރާތުން ވެސް ނުވާ ވާހަކަޔާ، ތިމަންނަމެންގެ އަޑު ނީވޭ ވާހަކަޔާ، ތިމަންނަގެ ޝަކުވާތަކަށް ހައްލެއް ނުހޯދޭ ވާހަކަޔާ. އެހެންމަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު މި ނުކުންނަނީ ހެންވޭރު ދެކުނު ދާއިރާ. ސޮރީ. ހެންވޭރު އުތުރު ދާއިރާ. އަޅުގަނޑު އާވީމަ ވާގޮތް އިނގޭތޯ. ހެންވޭރު އުތުރު ދާއިރާގެ ހުރިހާ ރައްޔިތުންގެ ވަރަށް ބޮޑު އުއްމީދަކާ އެއްކޮށް، އަސްލު އަޅުގަނޑަކީ ސިޔާސީ މީހެއްވެސް ނޫން. އެކަމަކު މިވަގުތު އެމީހުންގެ ހުރި ޝަކުވާތައް ހަމަ އެހިސާބަށް އެމީހުންގެ އަޑު އިއްވަން ވެގެން އަޅުގަނޑު އަސްލުގަ ހަމަ މި މަސައްކަތް ކުރަނީ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ އެމީހުން ބޭނުންވާ ގޮތަށް އެމީހުންގެ ޝަކުވާތައް އަޑު އިއްވާ ދެވޭތޯ ވަރަށް މަސައްކަތް ކުރާނަން. އާދެ، ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ބަހުސްގެ ފުރަތަމަ ބުރުގެ ސުވާލުތައް މި ނިމުނީ. ދެން މިއޮތީ ބަހުސްގެ ދެވަނަ ބުރު. ދެވަނަ ބުރުގެ ސުވާލުތަކާއިގެން އަޅުގަނޑު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން. މަޖިލިސް 2024، އެސޯސިއޭޓް ސްޕޮންސަ ފަތަހަ މޯލް، ސީ ޓްރާންސްޕޯޓް ޕާޓްނަރ އެމްޓީސީސީ، ޓްރެވަލް ޕާޓްނަރ މޯލްޑިވިއަން. އެމްޓީސީސީ ރޯދަ ޕްރޮމޯ 2024. 11 ފެބްރުއަރީން 9 އޭޕްރީލަށް ކުރިއަށްދާ އެމްޓީސީސީ ރޯދަ ޕްރޮމޯގަ އޮޑިއަށް ބޭނުންވާ ހުރިހާ ސާމާނު ވަރަށް ބޮޑެތި ޑިސްކައުންޓްތަކާއެކު ލިބިވަޑައިގަންނަވާނެ. އަދި ކޮންމެ 5000 ރުފިޔާގެ ވިޔަފާރިއަކަށް ކޫޕަނެއް. މުޅި ޕްރޮމޯގެ ހަދިޔާގެ ގޮތުގަ ގުރުއަތުން ހޮވޭ ފަރާތަކަށް ދެބޭފުޅަކަށް އުމްރާ ދަތުރެއް. އެމްޓީސީސީ ރޯދަ ޕްރޮމޯ 2024. އެމްޓީސީސީ. މަޖިލިސް ބަހުސް ބައްލަވާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުހަބާ ދަންނަވަން. ދެން މިއޮތީ މި ބަހުސްގެ ދެވަނަ ބުރު. މި ބުރުގަވެސް އަޅުމެން ތިން ސުވާލެއް ދަންނަވާލާނަން. ކޮންމެ ސުވާލެއް ވެސް އަޅުމެން ދަންނަވާލާނީ އެއްފަހަރުކަން ހަމަ މި ފުރުސަތުގަވެސް ފާހަގަކޮށްލަން. ސުވާލު ތަކުރާރު އަޅުމެން ނުކުރާނަން. އެއަށްފަހު ކޮންމެ ބޭފުޅަކަށް ވެސް އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް 1 މިނެޓުގެ ވަގުތުކޮޅެއް ހަމަ ލިބިވަޑައިގަންނަވާނެ. މި ބުރުގެ ސުވާލުތައް އަޅުމެން ނަގާނީ އަޅުގަނޑު ކައިރީގަ މިހިރަ ގުޅިން. މި ގުޅީގަ މިހިރީ ތިޔަ ކެނޑިޑޭޓުންނާ ސުވާލު ކުރުމަށް ބޭނުންވާ އާއްމު ރައްޔިތުންނަށް އަޅުމެން ހުޅުވާލި ފުރުސަތުގަ އެސްއެމްއެސް ކުރެއްވި ބޭފުޅުން ފޮނުއްވި ސުވާލުތައްކަން އަޅުން ހަމަ ފާހަގަކޮށްލަން. ދެން މި ބުރުގަ އަޅުމެން ތިބޭފުޅުންނަށް ފުރުސަތު އަރުވާނީ ބަހުސް ފެށުމުގެ ކުރިން ނަގާފަވާ ގުރުއަތުގެ ތަރުތީބުން. އަޅުން ފުރަތަމަ ސުވާލު ނަގާލާނަން. އަދި ގުރުއަތު ތަރުތީބުން އަޅުމެން މި ސުވާލު ފުރަތަމަ ދަންނަވާލާނީ ކެނޑިޑޭޓް ނަމްބަރު 2އަކަށް. ސުވާލަކީ، ކޮންމެ ސަރުކާރެއް ވެރިކަމާ ހަވާލުވާއިރުވެސް ބޮޑެތި ބިޔަ މަޝްރޫއުތައް އިއުލާން ކުރައްވާ، އެކި ސަރުކާރުތަކަށް މަޝްރޫއުތައް ނިންމިފަ ހުރީ އެކި މިންވަރަށް. ގިނަ ސަރުކާރުތަކުން ހައްދަވާ ގޮތަކީ، ކުރީ ސަރުކާރުން ފަށާފަވާ މަޝްރޫއުތައް ހުއްޓަވާލައްވަނީ، ނުވަތަ އެ މަޝްރޫއަކަށް ބޮޑެތި ބަދަލުތައް ގެންނަވަނީ، ނުވަތަ އެ މަޝްރޫއު ދޫކޮށްލާފަ އަލުން އާ މަޝްރޫއެއް ފައްޓަވަނީ. މިހެން ހެއްދެވުމުން ރައްޔިތުންގެ ފައިސާއިން ބޮޑު އަދަދެއް ބޭކާރުވެގެންދޭ. މިކަން ހައްލުކުރަން މަޖިލީހުގެ ތެރެއިން އެޅުއްވޭނެ ފިޔަވަޅަކީ ކޮބައިތޯ؟ ކެނޑިޑޭޓް ނަމްބަރު 2. މިހާރު އަޅުގަނޑުމެންގެ އެމްޑީޕީ ޕާލަމެންޓް ގުރޫޕުން ބިލެއް ޑްރާފްޓް ކުރަމުން އެބަދޭ ރާއްޖޭގެ ނެޝަނަލް ޕްލޭނެއް އިނގޭތޯ. ކޮންމެ ސަރުކާރަކުން ވެސް އަމަލު ކުރަން ޖެހެނީ އެ ޕްލޭނަށް. ވެރިކަން ބަދަލުވާއިރު އޭރު ކުރަމުން ދިޔަ މަސައްކަތް ހުއްޓާލާފަ، ދެން އަނެއްކާވެސް އާ ޕްރޮޖެކްޓަކަށް ދިޔާމަ އޭގަ ގެއްލުން ލިބެނީ ރައްޔިތުންނަށް. މިހާރު އަޅުގަނޑުމެންނަށް ފެށިގެން މިދަނީ އަޅުގަނޑުމެންގެ އެމްޑީޕީގެ ވެރިކަމުގަ މާލެ ރައްޔިތުންގެ ބޯހިޔާވަހިކަމަށް އެޅި ފްލެޓްތަކާ ދެވިފަ ހުރި ގޯތިތަކުގެ ކަންތައްތައް އެހެން ގޮތަކަށް އެ ބަދަލުކޮށްލެވިގެން، އެހެން ތަނެއް ބިމެއް ހިއްކިގެން އެތަނުން ގޯތި ދިނުމުގެ ޕްރޮގްރާމްތަކެއް އަނެއްކާ ފައްޓަން އުޅޭ ވާހަކަ. މިހެން ކަން ދިމާވުމުގެ ސަބަބުން މާލޭގެ ރައްޔިތުންގެ ހަގީގަތުގަ ބޯހިޔާވަހިކަމަށް އިތުރު އުނދަގޫތަކެއް ދިމާވަނީ. އަދި އިތުރަށް އެ ބޯހިޔާވަހިކަމުގެ ހައްލު ލިބުމަކާ އިތުރަށް 20އަކަށް 30އަކަށް އަހަރު އެބަ ހޭދަވެގެންދޭ. އެހެން އަޅުގަނޑު ދެން އިންނަ މަޖިލިސް އިންތިހާބު ވެއްޖިއްޔާމު އަޅުގަނޑުގެ ޕާލަމެންޓް ގުރޫޕާ އެކީގަ މަސައްކަތްކޮށް، އެކަމަށް ހައްލެއް ހޯދުމަށްޓަކާ މި މަޖިލިސްގެ ތެރެއިން އާދެ. ދެން ކެނޑިޑޭޓް ނަމްބަރު 3. ޝުކުރިއްޔާ. އާދެ، މީ އަޅުން ދަންނަވާނީ އިނގޭތޯ، މި ސަރުކާރުގެ ވެސް އަދި ހަމަ ސިޔާސީ ބޭފުޅުންގެ ވެސް ހަމަ އެބޭފުޅުން ހަމަ ރައްޔިތުން ބިކަކުރައްވަން ވެގެން ކުރާ ކަމެކޭ އަޅުން ދަންނަވާނީ. ހަމަ ބޮޑެތި މަޝްރޫއުތައް ހައްދަވަން ވެގެން ހެޑިންއެއް އަޅާލައްވާފަ، އެބޭފުޅުން ހަމަ މި ރައްޔިތުންނަށް ހަމަ އެއްވެސް ކަހަލަ އެކަމުން ފައިދާއެއް ނުވާނެ ކަހަލަ ކަންތައް ހަމަ ގިނަ ކަންތައްތައް ކުރައްވާފަ ހުރީ. އެގޮތުން މިހާރުވެސް އެ ވިދާޅުވަނީ އިތުރު ހޮސްޕިޓަލެއް އަޅާ ވާހަކަ. އަޅުންމެން އަސްލުގަ މި ކަޅި ހިންގާލާފިޔާ އައިޖީއެމްއެޗް މިހާރު އޮތް ހާލަތަކީ ދިވެހި ރައްޔިތުން އެތަނަށް ގޮސްގެން އަސްލުގަ އެމީހުންނަށް ސިއްހީ ފަރުވާއެއް ލިބެން އުނދަގޫ ފެންވަރުގެ ތަނެއް. އެހެންވީމަ އޭގެ ބަދަލުގަ އަސްލުގަ އިތުރު ހޮސްޕިޓަލެއް ހަދަން، މި 5 އަހަރު ނިމެންވާއިރަށް ހޮސްޕިޓަލެއް ހަދަނީއޭ ބުނުމަށްވުރެ މާ ރަނގަޅު ދެއްތޯ އެތަން ރަނގަޅު ކުރިއްޔާ. ދެން އެއްބަޔަކު އަނެއްބަޔަކަށް މި ކުރަނީ އަސްލުގަ މިބުނާހެން އެކަކު ހޮސްޕިޓަލެއް އަޅާފިޔާ އަނެކަކު އޭތި ތަޅާލަނީ، ތަޅާލީމަ މި ގެއްލުން ލިބެނީ ދިވެހި ރައްޔިތުންނަށް. އެހެންވީމަ އަޅުން މަސައްކަތް ކުރަން ވެސް ބޭނުންވަނީ އަޅުން އެމީހުންނަށް އަންގަން ބޭނުންވަނީ މިކަން ހުއްޓުވޭނެ ގޮތެއް. އާދެ، ކެނޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. އާދެ، މި ވަރަށް ރަނގަޅު ހަމަ ސުވާލެއް. މި ތި ކުރި ސުވާލުގެ ޖަވާބަކީ އަސްލު ހަގީގަތުގަ މިއަދާ ހަމަޔަށް މިކަންކަން ހައްލު ނުވެގެން މިދިޔަ ރާއްޖޭގަ ނެޝަނަލް ޕްލޭނެއް އެކުލަވާލައިފަ ނެތުމުން. މި ނެޝަނަލް ޕްލޭން ނެތުމުގެ ސަބަބުން ހަމަ މި ވާގޮތަކީ ކޮންމެ ސަރުކާރެއް ބަދަލުވީމަ، ސަރުކާރަކުން އައިސް އެކި ޕްލޭންސްތަކަށް ބަދަލުކޮށް، އެކި މަޝްރޫޢުތައް، ތަފާތު އެކި މަޝްރޫޢުތައް އައިސް ފައްޓައިގެން މި ކުރިން ފައްޓާފަ ހުރި މަޝްރޫޢުތައް ހުއްޓައިގެން ދާ މަންޒަރު އަޅުމެންނަށް ފެނިދޭ. އެކަމަކު އަޅުމެންގެ މި ސަރުކާރަކުންނެއް އިރާދަ ކުރެއްވިއްޔާ އެގޮތަކަށް ނަހަދާނެ. އަޅުމެންގެ މި ސަރުކާރު މީގެ ކުރީގެ ސަރުކާރުތަކަށް ނުކުރެވުނު ކަންތައްތައް ކުރަން މިއައީ. މީގެ ސަރުކާރުތަކަށް ނެހެދުނު ނެޝަނަލް ޕްލޭން ހަދަން މިއައީ. މީގެ ކުރީގެ ސަރުކާރުތައް އަނެއް އެހެން ސަރުކާރު ބަދަލުވުމާއެކީ ހުއްޓާލަމުން އައި މަޝްރޫޢުތައް ނުހުއްޓޭނެ އަޅުމެންގެ ސަރުކާރެއްގެ. ނުހުއްޓޭނެ. ރައްޔިތުންނަށް ދޭން ނިންމާފަ ހުރި ގޯތިތައް ވެސް ހަމަ އެހުރި ގޮތަށް، ރައްޔިތުން ބޭނުންވާ ގޮތަށް ގޯތިތައް ވެސް ދެވިގެން ދާނެ. ރައްޔިތުންނަށް ދޭން ބުނެފަ ހުރި ފްލެޓްތައް ވެސް ހަމަ އެ ފްލެޓްތައް އެހުރި ގޮތަށް ހަމަ ދެވިގެން ދާނެ. އެގޮތަށް ތަކުރާރުކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. ދެން އެ ވިދާޅުވެފައި އިން ވާހަކަ އައުޓް އޮފް ކޮންޓެކްސްޓްގަ ނޫނީ އޭތި ބަދަލުކުރަން ކިތަންމެ ވަރަކަށް އުޅުނަސް ރައްޔިތުން މިއޮތް ތިބީ އަޑުއަހާ ގޮތަކަށް ނޫން. ޝުކުރިއްޔާ. ދެން މިއޮތީ މިބުރުގެ ދެވަނަ ސުވާލު. ދެވަނަ ސުވާލު ވެސް އަޅުގަނޑު ނަގާލާނަން. މިބުރުގެ ދެވަނަ ސުވާލު އަޅުމެން ފުރަތަމަ ކޮށްލާނީ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. ސުވާލަކީ، ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ ސިޔާސަތަކީ ކޮންމެ ދައުރެއް ބަދަލުވުމުން، އަދި އަޅުން އަދި އެއްފަހަރު ދަންނަވާލާނަން. ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ ސިޔާސަތަކީ ކޮންމެ ދައުރެއް ބަދަލުވުމުން ބަދަލުތައް އައިސް އެގޮތް މިގޮތަށް ދާ ސިޔާސަތަކަށް އޮންނަނީ ވެފަ. އޭގެ ސަބަބުން އާއްމު ރައްޔިތުންނަށް އެތައް ތަކުލީފެއް އުފުލަން އޮންނަނީ ޖެހިފަ. މިކަމަށް ހުށަހަޅާ ގާނޫނީ ހައްލަކީ ކޮބައިތޯ؟ ދެން މި އަޅުން ހަމަ އަދިވެސް ފާހަގަކޮށްލާނަން މި ސުވާލުތަކަކީ ރައްޔިތުން ތިބޭފުޅުންނާ ކުރުމަށްޓަކާ އަޅުމެން ހުޅުވާލި ފުރުސަތުގަ ފޮނުވާފައިވާ ސުވާލުތައް. އެހެންކަމުން މި ސުވާލަށް ޖަވާބު ދެއްވުމަށް އަޅުން ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. ބޯހިޔާވަހިކަމަކީ މިހާރު އަޅުން ދަންނަވަނީ ރައްޔިތުން ނަފްސާނީ ގޮތުން މިހާރު އެތިބީ މުޅިން އިނގޭތޯ އޭގެ ތެރޭގަ އެ ވާހަކަތައް ދައްކަވާ ދައްކަވާ ޕޮލިޓިކަލް ބޭނުން މިހާރު އެމީހުން ނަފްސާނީ ވެފަ. އަސްލު މިއަދު ތި ވާހަކަ ދަންނަވަންޏާ އަޅުން ދަންނަވާނީ ގާނޫނު އަސާސީގެ ދެވަނަ ބާބުގަ 23 ވަނަ މާއްދާގަ ރާގަ އިންނާނެ ކޮންމެ ދިވެހި ރައްޔިތަކަށް އެމީހަކަށް ލިބެން ޖެހޭނެ ސާފު ތާހިރު، ރައްކާތެރި ބޯހިޔާވަހިކަމެއް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އެއީ އެމީހަކަށް ހައްގު އެއްޗެކޭ. އެކަމަކު ޕޮލިޓިކަލް ބޭނުމެއްގަ މި ފްލެޓު ދެނީއޭ، ބިން ދެނީއޭ ކިޔާފަ ވޯޓު ހޯދަން ދާ މީހާ ކައިރީގަ ތިމަންނަޔަކީ ސަރުކާރު މީހެކޭ، އެހެންވީމަ ކަލޭގެ ބޭބެއަށް ތިމަންނަ ދޭނަމޭ ވަޒީފާއެއް ނުވަތަ އަހަރެންނަށް މިކަން ކޮށްދޭނެ ތިމަންނަ ދޭނަމޭ މިތަނުން ބިންކޮޅެއް. އެއީ އަސްލުގަ ދެން ހުންނަ ރައްޔިތު މީހާޔަށް އެނގޭތޯ ލިބޭ ނިކަމެތިކަމެއް. އެހެންވީމަ އެފަދަ ކަމެއް އަސްލުގަ މިވަގުތު ސަރުކާރު ހިންގަވާ ޕާޓީގަ ހުންނަވާ މެމްބަރެއްވިޔަސް އަދި ރައްޔިތު މަޖިލިސްގަ އިންނަވާ ބޭފުޅެއްވެސް ކުރައްވާ ނުވާނެ ކަމެއް. ޝުކުރިއްޔާ. އަދި ކެންޑިޑޭޓް ނަމްބަރު 1. ބޯހިޔާވަހިކަމުގެ މައްސަލަޔަކީ ވަރަށް ބޮޑު މައްސަލައެއް. ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ހައްލެއް ނުލިބިގެން މިއުޅެނީ ހަގީގަތުގަ ސަރުކާރުތަކުގެ އިހުލާސްތެރިކަމެއް ނެތުމުން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އިހުލާސްތެރިކަމެއް ނެތުމުން. ތަފާތު ކަމެއް ކޮންމެ ސަރުކާރެއް ބަދަލުވާއިރަށް މި ވާގޮތަކީ ބޯހިޔާވަހިކަމުގެ ތަފާތު ސްކީމެއް، ތަފާތު ޕްލޭނެއް އެބަ އިންޓްރޮޑިއުސް ވޭ. ހަގީގަތުގަ ބޯހިޔާވަހިކަމުގެ މިހާރު ބޯހިޔާވަހިކަން ބޭނުންވެފަ ތިބި ރައްޔިތުންގެ ދަފްތަރެއް އެބަޖެހޭ އެކުލެވޭ. މި ދަފްތަރު އިރުއިރުކޮޅާ ބަދަލުވާކަށް ނުޖެހޭ. މި ދަފްތަރުގެ ތަރުތީބުން ބޯހިޔާވަހިކަން ބޭނުންވެފަ ތިބި ފަރާތްތަކަށް ހަމަ އެ އޮންނަ އޯޑަރެއްގެ ދަށުން ހަމަ މި ލިބެމުން ދާކަމުގަ ވަންޏާމު، މިއަކަށް އަނެއް އެއްވެސް ކަހަލަ މެމްބަރަކަށް ވިޔަސް އަދި ރައީސުލްޖުމްހޫރިއްޔާ ބަދަލުވި ކަމުގަ ވިޔަސް މިއަކަށް އަތްލައިގެން މީގަ ބަދަލު ގެނެވުމުގެ އެއްވެސް ކަހަލަ ކަމެއް ނުކުރެވޭނެ. ހަގީގަތުގަ މިކަންކަމަކީ މަޖިލީހުގަ މީގެ ކުރިން ކުރެވިފަ ހުންނަންޖެހޭ ކަންތައްތައް ގޮތުގަ އަޅުން ގަބޫލު ކުރަނީ. މިކަންކަން މަޖިލީހަށް ހުށަހަޅާ މި ދަފްތަރުތަކާ އެއްޗެއް އެކުލަވާލެވިގެން މިކަންކަން ސިސްޓަމެއްގެ ތެރެއިން ކުރެވެމުން އަންނަ ކަމުގަ ވަނީނަމަ އަޅުން ގަބޫލު ކުރަނީ ހަގީގަތުގަ މިކަމަށް ވަރަށް ރަނގަޅު ހައްލެއް ހޯދިފަ ވާނެ ކަމަށް. އެހެންމަ އަޅުން އަނެއް ގަބޫލު ކުރާ ގޮތުން އަޅުމެންގެ މި ސަރުކާރުން އެ ހައްލު ހޯދާދޭނެ. ޝުކުރިއްޔާ. އަދި ކެންޑިޑޭޓް ނަމްބަރު 2. އަޅުމެން އެމްޑީޕީގެ މައިގަނޑު ވިސްނުމަކީ ލާމަރުކަޒީކޮށް ރާއްޖެ ތަރައްގީ ކުރުން. ބޯހިޔާކަމުގެ މައްސަލަ މާލޭގަ ހާއްސަކޮށް މި ބޮޑުވެގެން މިހާ ބޮޑުކޮށް މި މައްސަލަ ދިމާވެފަ މިއޮތީ މާލެއަށް އަތޮޅުތެރޭ ރައްޔިތުން ހިޖުރަކޮށް މާލޭގަ ވަޒަންވެރިވުމުގެ ސަބަބުން. އެހެން އެ ދިމާވަނީ މާލޭގަ ލިބޭ ހިދުމަތްތައް އަތޮޅު ތެރެއިން ލިބެން ނެތުމުން. އަޅުގަނޑުމެންގެ މި ވޭތުވެދިޔަ ސަރުކާރުގަ ރާއްޖެތެރޭގަ ރަށްރަށުގަ ހިދުމަތް ދިނުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތައް ހުންނާނެ ކޮށްފަ. އެގޮތުން މާލޭގަ ހިޖުރަ ކުރުމަށްޓަކާ މައިގަނޑު ގޮތެއްގަ ދިމާވާ ބޭސްފަރުވާއިން ހައްލު ހޯދަދިނުމަށްޓަކާ ރާއްޖޭގެ ހަތް ސަރަހައްދެއްގަ ޓާޝަރީ ހޮސްޕިޓަލް އެޅުމުގެ މަޝްރޫއުތައް ހުންނާނެ ފަށާފަ. އަދި މީގެ އިތުރުން ރަށްރަށުގެ ނަރުދަމާގެ ނިޒާމް ގާއިމްކޮށް، އެ ރަށްރަށުގަ އާމްދަނީ ހޯދުމަށްޓަކާ އާއްމުކޮށް ކުރަމުންގެންދާ ގެސްޓް ހައުސް ވިޔަފާރިތަކަށް މަގު ހުޅުވޭނެ އެތައް ކަމެއް ހުންނާނެ ކޮށްދީފަ. ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. ދެން މިއޮތީ މި ބުރުގެ ފަހު ސުވާލު. މި ސުވާލު ވެސް އަޅުގަނޑު މި ގުޅިން ނަގާލާނަން. މި ސުވާލު އަޅުމެން ފުރަތަމަ މި ސުވާލަށް ޖަވާބު ދިނުމަށް ފުރުސަތު ދޭނީ ކެންޑިޑޭޓް ނަމްބަރު 1އަކަށް. އެ ތަރުތީބުން އަޅުމެން ދާނީ. ސުވާލަކީ، ރާއްޖެއަށް މަސްތުވާތަކެތި އެތެރެވާ ދޮރުތައް ބަންދުކުރެވޭނީ ބަންދު ނުކުރެވެނީ ކީއްވެގެންތޯ؟ މިކަމާމެދު ރައްޔިތުންގެ މަޖިލީހުގެ ތެރެއިން އެޅުއްވޭނެ ފިޔަވަޅުތަކަކީ ކޮބައިތޯ؟ އާދެ، ރައްޔިތު މަޖިލިސް ތެރެއިން ކުރެވޭނެ ކަމަކީ ގާނޫނުތައް ވަރުގަދަ ކުރަންވީ. އަޅުމެން އަސްލު ވާގޮތަކީ ހެދިފަ ހުންނަ ގާނޫނުތަކުގަ އެބަހުރޭ ލޫޕް ހޯލްސްތައް. އެބަހުރޭ މި ކުށްކުރާ މީހުންނަށް މި ކުށުން ސަލާމަތްވާން އެބަހުރި މީގަ އަނެއް ލޫޕް. މިސާލަކަށް ވަރަށް ސިމްޕަލްކޮށް މަސްތުވާތަކެތި ނޫން އަޅުގަނޑު އެހެން ވާހަކަތަކަށް. މިސާލަކަށް ބަލަމާ މި އެތެރެކުރާ ވެހިކަލްތައް ރާއްޖެއަށް އެތެރެކުރާ ވެހިކަލްތައް މާލެއަށް އެތެރެކުރާއިރު ގާނޫނުގަ ހުންނަ ލޫޕް ހޯލްސްގެ ވާހަކަ މި ދައްކަނީ. މާލެއަށް އެތެރެކުރާއިރު މި އިންނަނީ އަނެއް މާލެއަށް އޭތި ކްލިއާ ކުރާ ކަމުގަ ވަންޏާ 200% ޑިއުޓީ ދައްކަން އެބަޖެހޭ. އެކަމަކު އައްޑޫއަށް ނޫނީ އެހެން ޕޯޓަކަށް ގެންގޮސް ކްލިއާ ކުރާ ނަމަ އެ ޑިއުޓީ އޭގެ އެއްބައި ކެނޑޭ އެބަ. ކެނޑޭތީ މިވާގޮތަކީ މާލެއަށް ގެންނަ ހުރިހާ ވެހިކަލްއެއް މި ހުރިހާ އެއްޗެއް މި ކްލިއާ ކުރަނީ ކޮންމެސް އެހެން ޕޯޓެއްގަ. ކްލިއާ ކޮށްފަ އެއްކަލަ އެއްޗިސްތައް މި އަރުވަނީ މާލެއަށް. މީ ގާނޫނުގަ ހުންނަ ލޫޕް ހޯލްސްތަކާ ހެދިގެން ވާ ކަންތައްތައް. މިކަހަލަ ލޫޕް ހޯލްސްތައް ނޫނީ، މިކަހަލަ މަސްތުވާ ތަކެތި ނޫނީ، ގާނޫނުލް އުގޫބާތުގަ މިހިރި އަނެއް ބޮޑެތި މައްސަލަތަކުގަ ހުންނަ، އަނެއް ދެވޭ އަދަބުތައް ނޫނީ، މި އަދަބުތައް ކަނޑައެޅޭ ގޮތުގަ މިހިރި ވަގުތު ހަމަވެއްޖެ އިނގޭތޯ. އާދެ، މިއޮތީ މި ބަހުސްގެ ދެވަނަ ބުރުވެސް ނިމުމަކާ ހަމައަށް އައިސްފަ. އާދެ، މާފުކުރައްވާ އިނގޭތޯ، އަޅުމެން މި ސުވާލަށް ޖަވާބު ދިނުމަށް ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް ފުރުސަތު އަރުވާނަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ ތި މައްސަލައަކީ ހަމަ ވަރަށް ބޮޑު މައްސަލައެއް. ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ ވެސް ތި މައްސަލަ ހަމައެކަނި ރާއްޖެއެކޭ ނޫން. ޑްރަގް ޓްރެފިކިންއަކީ ހަމަ ދުނިޔޭގަ ވަރަށް ބޮޑުކޮށް ހުރިހާ ގައުމުތަކުން ވެސް ހިނގަމުންދާ ވިޔަފާރިއެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެކަމުގަ މައިގަނޑު ހައްލަކަށް ނުވަތަ އެކަން މިނިމައިޒް ކުރެވިގެން ދާނީ ރާއްޖޭގެ ފޮރިން ޕޮލިސީ ރަނގަޅު ކުރެވިގެން، އަވަށްޓެހި ގައުމުތަކާ ގުޅުން ބަދަހިކޮށްގެން. ނަމަވެސް އަޅުގަނޑަށް މި ފެނިގެން ދަނީ ރާއްޖޭގެ އެންމެ ކާރިގަ އެންމެ އަވަށްޓެހި ގައުމާ މައްސަލަ ޖެހި ރާއްޖޭގެ ސަރަހައްދުގަ އާންމުކޮށް މި ބަލަހައްޓަމުން ގެންދާ ޓްރެފިކިން ބެލެހެއްޓުމުގަ އިންޑިއާއަށް ވެސް އުނދަގޫތަކެއް ވަމުންދާ މަންޒަރު. އެހެންވީމަ ސަބަބުން ރާއްޖޭގަ ޑްރަގް އިތުރަށް މި ސްމަގަލް ކުރުމުގެ ފުރުސަތު ހުޅުވިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އަޅުގަނޑު މަޖިލީހަށް ހޮވިއްޖެ ކަމަށް ވަންޏާމު، އެކަމާ ބެހޭ މުއައްސަސާތައް މަޖިލީހުގެ ކޮމިޓީތަކަށް ހާޒިރުކޮށް، އެކަމުގެ ހައްލު ހޯދުމަށް މަސައްކަތް ކުރާނަން. ޝުކުރިއްޔާ. އާދެ، ކެންޑިޑޭޓް ނަމްބަރު 3. މަސްތުވާތަކެތީގެ މައްސަލަޔަކީ މިވަގުތު މުޅި ދިވެހިރާއްޖޭގެ އާއިލާތައް ހިތާމަ ކުރަމުންދާ ކަމެއް އިނގޭތޯ. އެމީހުންގެ ދަރިން މުޅިން މި ނުކުމެ މި މަސްތުވާ ތަކެއްޗަށް ދެވިހިފާ މީ ހަމަ މި ނުކުންނަނީ އިނގޭތޯ ގެދޮރުވެރިކަން، މި ބޯހިޔާވަހިކަން ތަންކޮޅު ކުޑަވެ، ބޭރަށް ނުކުމެ، ކުށުގެ ވެއްޓަށްވެސް ހަމަ މި ހަމަ މި ސަބަބުތަކާ ހެދިގެން މި އެކްސްޕޯޒް ވަނީ. އެހެމަ އަޅުގަނޑު ދަންނަވާނީ މީ ބައެއްގެ މަންފާޔަށް އަސްލު އިނގޭތޯ މީ ހަމަ ކުރާ ކަމެއްގެ ގޮތުގަ. އެހެން ނޫނިއްޔާ ދިވެހިރާއްޖެއަށް ފަޓާހެއް އެތެރެކުރަން ގާނޫނެއް ގަވާއިދެއް ހެދީ މި ނުކުރެވޭނެ. އަދި އަދަށްވެސް ނުކުރެވޭ. އެހެންވީމަ ކީއްވެގެންތޯއޭ އަޅުން ދަންނަވާނީ މި ޑްރަގްސް ކަންތައްވެސް ހަމަ އެގޮތަށް މި ނުބެލެނީ. މި އެބަތިބޭ ދެއްތޯ މިކަންތަކާ ބެހޭ ހަމަ ރަނގަޅު ދާއިރާތައް، އެ ދާއިރާތަކުގެ ވެރިންވެސް ސަރުކާރުން ވެސް އެހެދިފަ އޮންނަ ގަވާއިދަކަށް މި ގަވާއިދަށް ރަނގަޅަށް ކަމޭހިތައިގެން އެ ގަވާއިދު ރަނގަޅަށް ތަންފީޒު ކުރެވިއްޖެ އަޅުގަނޑު ދަންނަވާނީ މީކީއެއް އުނދަގޫ ކަމެއް ނޫނޭ ކުރާކަށެއް. އާދެ، ޝުކުރިއްޔާ. ބަހުސްގެ ދެވަނަ ބުރުގެ ސުވާލުތައްވެސް މިހާ ހިސާބުން މި ނިމުނީ. ދެން މިއޮތީ ބަހުސްގެ ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތު. މި ފުރުސަތު ތިބޭފުޅުންނަށް ދިނުމަށްޓަކާ އަޅުމެން ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލަން. މަޖިލިސް 2024، އެސޯސިއޭޓް ސްޕޮންސަ ފަތަހަ މޯލް، ސީ ޓްރާންސްޕޯޓް ޕާޓްނަ އެމްޓީސީސީ، ޓްރެވަލް ޕާޓްނަ މޯލްޑިވިއަން. އާދެ، މަޖިލިސް ބަހުސް ބައްލަވާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ބަހުސްގެ މިހާ ހިސާބުން ދެން މިއޮތީ ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތު އެރުވުން. ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތު އަޅުމެން އަރުވާނީ ބަހުސް ފެށުމުގެ ކުރިން ތިޔަ ކެންޑިޑޭޓުންގެ މެދުގަ އަޅުމެން ނަގާފަވާ ގުރުއަތުގެ ތަރުތީބުން. އެގޮތުން އަޅުމެން ފުރަތަމަ ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް. އަޅުމެން އެމްޑީޕީއަކީ ދަތުރުފަތުރުގެ ނިޒާމުން ރާއްޖެ ގުޅުވާދިން ޕާޓީ. އަޅުމެން އެމްޑީޕީއަކީ ރާއްޖެއަށް އާސަންދަ ތައާރަފްކޮށްދިން ޕާޓީ. އަޅުގަނޑުމެން އެމްޑީޕީއަކީ ރާއްޖޭގެ ނުކުޅެދުންތެރިކަމަށް ހުންނަ ކުދިންނަށް އެލަވަންސް ދޭން ފެށި ޕާޓީ. އަޅުގަނޑުމެން އެމްޑީޕީއަކީ އެކަނިވެރި މައިންނަށް އިނާޔަތް ދޭން ފެށި ޕާޓީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިދިޔަ ސަރުކާރުން އަދި މިނޫނަސް ކިތަންމެ ޕްރޮޖެކްޓްތަކެއް ރާއްޖޭގެ އެކި އެކި ސަރަހައްދުތަކުގަ ފައްޓާފަ އެބަހުރި. ރާއްޖޭގެ ދަތުރުފަތުރުގެ ނިޒާމަކީ ވެސް މިވަގުތު ނިންމާލަން ޖެހޭ ވަރަށް ބޮޑު ޕްރޮޖެކްޓެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑު މަޖިލީހަށް އިންތިހާބު ވެއްޖެ ނަމަ، ކަމާ ބެހޭ ވުޒާރާތައް މަޖިލީހުގެ ކަމާ ބެހޭ ކޮމިޓީއަށް ހާޒިރުކޮށް، ދިވެހި ރައްޔިތުންނާ މިހާ ގުޅުން އޮތް ކަންކަމުގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ މަސައްކަތް ކުރާނަން. ވޯޓް ތިލަފަތަށް. ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. ފަހުބަސް ވިދާޅުވުމަށް ދެން އަޅުމެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1އަކަށް. އާދެ، ޝުކުރިއްޔާ. އާދެ، ހަމަ އަޅުގަނޑު ހެންވޭރު އުތުރު ދާއިރާގެ ލޮބުވެތި ރައްޔިތުންނަށް ބުނެލަން އޮތީ، އާދެ، އަޅުގަނޑު ހޮވައިދެއްވާފި، އަޅުގަނޑު މިހިރީ ތި ރައްޔިތުންގެ ހާދިމެއްގެ ގޮތުގަ މަސައްކަތް ކުރަން ތައްޔާރަށޭ. އަޅުގަނޑު މަސައްކަތް ކުރާނީ ރައްޔިތުންގެ އިންޓްރެސްޓް ނެރެގެން ރައްޔިތުން ބޭނުންވާ ގޮތަކަށޭ. އަދި ސަރުކާރަކުން ވަކި ގޮތަކަށް ކަންތައްތައް ކުރަން ބުނި ކަމުގަ ވިޔަސް، އެއީ ރައްޔިތުންނަށް އޭގެ ސަބަބުން ގެއްލުންތަކެއް ކުރިމަތިވާ ކަމެއް ވެއްޖާމަ އަޅުގަނޑު އެކަމަށް ނޯ ބުނަން އަޅުގަނޑަށް ކެރޭނެ. އަޅުގަނޑަށް ކެރޭނެ ކޮންމެ ފިކުރެއްގެ ކޮންމެ ރައްޔިތަކާ އެކީގަސް ވާހަކަ ދައްކަން، އެ ރައްޔިތެއްގެ ހާލު ބަލާ، އެ ރައްޔިތުންނަށް ދިމާވާ ދަތިތަކަށް ހައްލު ހޯދާދޭން ސަރުކާރު ތެރެއިންނާ އަދި އެހެން ގޮތްގޮތުން ވެސް އަޅުގަނޑަށް ފޯރުކޮށްދޭން ހުރި އެހީތެރިކަމެއް އަޅުގަނޑު ފޯރުކޮށްދޭން އަޅުގަނޑު މިހިރީ ނުކުމެ ރައްޔިތުންނާ ގުޅިގެން މި ހެންވޭރު އުތުރު ދާއިރާގެ އަޑު ރަނގަޅަށް ރައްޔިތުން މަޖިލީހުގަ އިއްވާލަން ހަމަ އެ ގޮތަށޭ އަޅުގަނޑު. އެހެންމަ އަނެއް ހެންވޭރު އުތުރު ދާއިރާގެ ރައްޔިތުން އަޅުގަނޑު ދޭނެ ޔަގީންކަމަކީ، ރައްޔިތުންނާ ގާތުން މަޖިލީހުގަ މަސައްކަތް ކުރާނެ މެމްބަރެއް ގޮތުގަ މިފަހަރު އަޅުގަނޑު ފެނިގެން ދާނެ ތަން ތި ލޮބުވެތި ރައްޔިތުންނަށް ފެނިގެން ދާނެ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އާދެ، ޝުކުރިއްޔާ. ފަހުބަސް ވިދާޅުވުމުގެ ފަހު ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑު މި ރައްޔިތުންގެ މަޖިލިސްއަށް މި ހޮވަން ދޭނެ ހެންވޭރު އުތުރު ދާއިރާގެ ރައްޔިތުން އަރިހުން މި އެދެނީ، މިސާލަކަށް އަޅުގަނޑުގެ އަމިއްލަ މެންޑޭޓެއް އޮވެގެންނެއް، އަޅުގަނޑު އަމިއްލައަށް ކުރާނެ ކަންތައްތަކެއް އޮވެގެން ނުވަތަ އަޅުގަނޑު އާއިލާއަށް ކަންތައްތަކެއް ކޮށްދިނުމުގެ ނިޔަތުގައެއް ނޫންގެތޯ އަޅުގަނޑު ދާން މިތަނަށް ބޭނުންވަނީކީ. އަޅުގަނޑު ބޭނުންވަނީ ރައްޔިތުންގެ އެ ހުރެ ހުރިހާ އުދާސްތަކަކާ، ހުރިހާ ތަކްލީފްތަކަކާ، ހުރިހާ އުނދަގޫތަކަށް ހައްލެއް ހޯދާ ދެވޭތޯ، އެމީހުންގެ ފަރާތުން ވަކާލާތު ކޮށްދީ، ގަވާއިދުގެ ތެރެއިން އެ ގަވާއިދުގެ ތެރެއިން ކޮށްދީ، އެ މުޒާހަރާތައް، މަނެ، އެ ވާހަކައެކޭ ދާއިރާތަކުގެ ބޭފުޅުން ގެނެސް އެ ޖަވާބުދާރީ ކޮށްދީ، މި އުނދަގޫތަކާ އެއްޗިސަން ހައްލު ކޮށްދޭން ހޯދާ، އެގޮތުގެ މަތިން އަޅުގަނޑު އަސްލުގަ މި އަޅުގަނޑުގެ ވާހަކައެކޭ އަޅުގަނޑު މި ހެންވޭރު އުތުރު ދާއިރާގެ ރައްޔިތުންނަށް ކޮށްދޭން ބޭނުންވާ ކަމަކީ. އެހެން އަޅުގަނޑަކީ ރައްޔިތުންގެ ކައިރީގަ ހަމަ ކޮންމެ ދުވަހަކީ ވެސް އެމީހުންގެ އުނދަގޫތަކާ އެއްޗެހި. އެހެންވީމަ އަޅުގަނޑަށް އިތުބާރު ކުރައްވާށޭ، ދެއްވާ ވޯޓުގަ އަޅުގަނޑު ކޮޅުފައިނެއް ނުޖަހާނަމޭ، މާދަމާ ލާރިކޮޅެއް ބަޔަކު އަނެކަތި ކުރީމަ އަޅުގަނޑުގެ ގޮނޑި، އަޅުގަނޑުގެ ޕާޓީ ބަދަލެއް ނުކުރާނަމޭ، އަޅުގަނޑަކީ ރައްޔިތުންގެ މީހެއްގެ ގޮތުގަ، ރައްޔިތުން ހޮވީމަ، އެމީހުން ފަހުރުވެރިކަމާ އެއްކޮށް ހެންވޭރު އުތުރު ދާއިރާ މީހުން މޭގަ އަތްޖަހާލާ ތިމަންނަމެންނަށް މި ހޮވުނު ކެންޑިޑޭޓަކީ ތިމަންނަގެ ދަރިއެކޭ، ހެންވޭރު އުތުރު ދަރިއެކޭ ބުނާވަރުގެ މީހަކަށް އަޅުގަނޑު ސާބިތުކޮށްދޭން ބޭނުންވަނީ. ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ ހުރިހާ ކެންޑިޑޭޓުންނަށް ވެސް. މިހާ ހިސާބުން ހެންވޭރު އުތުރު ދާއިރާގެ ބަހުސް މި ނިމުނީ. ދެން އޮންނާނީ ގަލޮޅު އުތުރު ދާއިރާގެ ބަހުސް. އެ ބަހުސް އޮންނާނީ މިރޭ 8:30ގަ. މިހާ ހިސާބުން މި ބަހުސް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް. މަޖިލިސް 2024، އެސޯސިއޭޓް ސްޕޮންސަ ފަތަހަ މޯލް، ސީ ޓްރާންސްޕޯޓް ޕާޓްނަރ އެމްޓީސީސީ، ޓްރެވަލް ޕާޓްނަރ މޯލްޑިވިއަން.